ताला देखी पारिछ आज्ञा 3टा प्रश्न एका पारे के लिखिथिले 1 2 3 4 5 500 टंका प्रदान करथिले जे रावण को 3टा इच्छा थिला गुटे गुटे कर कहू छे कहबो बेले सुनबे ने हेले पलामे मैं हां तो रावण को 3टा इच्छा थिला हय से किन किनटा इच्छा करथिला रावण किन किनटा समुद्र पानी नुनिया थिला बोले ताको मीठा करी बोले कर भाग हां हां समुद्र बनाबा लागि 2 नंबर स्वर्ग के सीढ़ी बने देबी जे समस्त चाली चाली जीवे बोल हय ग तार इच्छा पूरा नहीं हां 3 नंबर सोना रे बासना आनबे बोले कर भाग हां हां से इच्छा पूरा नहीं है नहीं हेला कि हिंदी में पदे लिखा है क्या बोले जो कल करना है वो आज कर लो जो आज करना है वो अभी कर लो बस जेन काम करबार আছে অতি শীঘ্র করি পক হাই আর গো। সেটা কর্মী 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 বলে ভাবব সেটা বৃথা हेवाल खजुरी गछर कि गुण गाइबी मूलरू पाहाच पाहाच कर्मी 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 बेले ता करबाती रहि जा যে আমার বন্ধর পানি যে মিঠা हां নদীর পানি যে মিঠা मीठा ए मारे बृंदावन केन कानु बोलू जे पे ई समुद्र पानी कहे जे मिठा हैला ई सरी नुनिया है नुनिया हेला से नुनिया पानी के रावण कहे जे भाबला मिठा करबा हां हां आज हमको परिप्रकाश कर करो गो मिनी मने एको कर दिथिबे के बसी गो तो ठीक भल करी कथा है ने मिनी पिसा सुन सुन सोग्य जन देई करी मन पुराणर कथा तो तारा हे श्रवण हे सुग्य जन हे जन सुग्य जन चाहवाची पुराण प्रमाण हे चाहवाची पुराण प्रमाण हे सुग्या जन हे जने सुग्या जन अनिल आगो एक दिन दक्ष प्रजापति सही जान यज्ञ आरंभ करिले सुन दई मन हे सुग्य जन हे जने सुग्य जन जहाँ अछि पुराण प्रमाण जे जहाँ अछि पुराण प्रमाण जे सुग्य जन हे जने सुग्य जन दक्ष प्रजापतिंकर 51टा झियो थिले हां हां से मध्यरो जणे झियो हेले सती हय गो सती को विवाह करिथिले महादेव हां ए मा सती बोले इटा कोला पान सती ठिकरी सती स्त्री पतिव्रता नारी और तांकर नाम मध्य सती हां तो सती को जेते बेले विवाह करे तांकर बापा दक्ष प्रजापति तांकर विवाह रे राजी नथिले हय गो के छार ब्रह्मचारी हाँ। जे जहार देह रे कपड़ा नैन हाय। राघ छाल के पिंधती हाँ, हाँ। जटा जुट तांकर पूरा ओले ही जैछे हाँ। दाढ़ी मेछा बढ़ी जैछे बढ़ी जाइछे। से तो मसाणी पदरे रहबार लोक हाँ। मोर झियो राजांकर झियो ही करी ई भिखारी को तो विवाह करिछु बोली करे अति गाली गलच करी कर सती को तांकर घरे निमंत्रण नै करी हां हां जेन दिन दक्ष प्रजापति घरे यज्ञ आरंभ कले हय गो सती को निमंत्रण नहीं करी हाँ। नारद महर्षि जे करी कैलाश से सती को कहउछन हाँ। कि तुमर बापा यज्ञ करिछन जे तुमको डाकिछन कि नहीं डाकबा हय गो। तो मां मन दुख कले सती हां मोर बापा ही कर मते निमंत्रण नहीं करी हय। बोले बिना निमंत्रण भी मुई जीवी बोले आग से ही समय रे देखो सती देवी जान हां दक्ष प्रजापति पुरे करिले गमन हे सुग्य जन हे जने सुग्य जन एतु मते चाह हेला सुण हे एतु मते चाह हेला सुण हे सुग्य जन हे जने सुग्य जन
ନନିଲ ହଁ তো মা সতী যেতবে দক্ষ প্রজাপতির যজ্ঞকে পৌঁছিছন হয় গো দক্ষ প্রজাপতি ক্রোধ হয়ে গলে হ্যাঁ আউ সতী দেবীଙ୍କୁ কহিলে কাণ যে মহাদেবଙ୍କର কটু বাক্য কহিলে মহাদেবଙ୍କୁ হ্যাঁ তো মহাদেব হচ্ছেন তাঙ্কর প্রাণর হয় ধন গো তো নিজর স্বামীঙ্কর কথা যদি কে কহবা অপমান হইতে বেলে স্ত্রী মানে সহি নাই পারে নেই পারন। মা সতী দেবী কাଣା কলে কাଣା কলে? যে যজ্ঞরে আহুতি দিয়া যাଉଥିଲା হ্যাঁ। সে যজ্ঞ কুণ্ডরে তাঙ্কর দেহ ত্যাগ করে কলে গো ই কথা কে যেতলে মহাদেব জানি পাইলে মোর পত্নী দেহ ত্যাগ কলা বলি হ্যাঁ, হ্যাঁ। কাল ভৈরব রূপ ধারণ কলে হয়। ଆଉ ସାଙ୍ଗେ ସାଙ୍ଗ ଆସିକରି ଦକ୍ଷ ପ୍ରଜାପତିଙ୍କୁ ତାଙ୍କର ତଣ୍ଟିକୁ କାଟିଦେଲେ হ্যাঁ হ্যাঁ କେତେ 2 ବଜେ ବନ୍ଦ କରମୁ ନା ତ 2 ବଜେ ବନ୍ଦ କରମୁ ନା କହ ଖାଲି କଲ୍ କଲ୍ କାଇଁ କଥା ଉଠୁ ତ ଶୁଣ ଗো ଆगे पुराण कहले नहीं काना कहले नहीं 2 बजे बंद कर दे मुझे पेमेंट आगे दे ଏକାନ୍ତ ସେ ନନିଲ ତ ସେଇ ସମୟରେ ଦକ୍ଷ ପ୍ରଜାପତିଙ୍କୁ ଜୀବନ୍ୟାସ କରିବା ପାଇଁ ହଁ। ଗୋଟେ ଛେଲିର ମୁଣ୍ଡ ଲଗାଇ ଦେଇଥିଲେ হয় গো ବୁଝିପାରିଛ হ্যাঁ ତ ମହାଦେବ ତ କାଳ ଭୈରବ ରୂପ ଧାରଣ କରି ସମସ୍ତଙ୍କୁ ମାରି ପକାଲେ ହଁ। ଆଉ ମା ପାର୍ବତୀଙ୍କୁ ଧରିକରି ଏନ୍ତା ବୁଲୁଥାନ ବର୍ଷ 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 ବୁଲୁଥାନ ମା ପାର୍ବତୀଙ୍କୁ ସରି ମା ସତୀଙ୍କର ଦେହକୁ ଧରିକରି হ্যাঁ হ্যাঁ ତ ବିଷ୍ଣୁ ଏବଂ ବ୍ରହ୍ମା ଚିନ୍ତା କଲେ ବିଷ୍ଣୁ ହେଲେ ପାଳନକର୍ତ୍ତା ହଁ। ବ୍ରହ୍ମା ହେଲେ ସୃଷ୍ଟିକର୍ତ୍ତା କର୍ତ୍ତା। ସଂହାରକର୍ତ୍ତା ହେଲେ ମହେଶ୍ୱର ହଁ। ମହେଶ୍ୱର ଯଦି ଗୋଟେ ମଳା ଶବକେ ବୋହି କରି ବୁଲୁଥିବେ ବୋଲି ଆମର ସଂସାରକେ କେନ୍ତା କରି ଚାଲମା ଆମେ ତ ଇ ପୃଥିବୀ ସବୁଠାରୁ ବଡ଼ ଦେବତା ଆମେ ହଁ। ତ ବିଷ୍ଣୁଙ୍କୁ ଆଦେଶ ଦେଲେ ବ୍ରହ୍ମା ଯେ ସତୀଙ୍କର ତାଙ୍କର ଦେହକୁ তোমার সুদর্শন চক্রে কাটি দিও হয়। তো বিষ্ণু ভগবান তাঙ্কর সুদর্শন চক্র বাহার করি যেতবে সতীঙ্কর দেহকে কাটি দিয়েছেন 51 খণ্ড হয়ে যাইতিলা হ্যাঁ। আর 51 খণ্ডটা মর্ত্যমণ্ডলের পরিকরি 51টা শক্তিপীঠ বনিছে বনিছে। কিন জায়গায় বিরজাই কিন জায়গায় কালী কিন জায়গায় ভৈরবী সমলেশ্বরী রক্তাম্বরী এন্তা করে 51টা শক্তিপীঠ বনিছে হ্যাঁ হ্যাঁ তারপরে সতীঙ্কর কথা যেতবে পলে গলা হয় গো। সতী পুনি থরে পূর্ব জন্ম হেলে হ্যাঁ। আগ পার্বতী রূপরে সেউ জন্ম হইলে দেখ জন্ম হইলে শিবଙ୍କୁ পাইবা পাই জ্ঞান করুଥିଲେ যে শুণ শুণ হে জনে শুণ শুণ যাহা ଅଛି পুরাণ প্রমাণ হে যাহা ଅଛି পুরাণ প্রমাণ হে সুজন হে জনে সুজন মা সতী পুনর্জন্ম নেলে হ্যাঁ। আউ সমুদ্র কূଳରେ বসিকরি ঘোর তপস্যা কলে হয় গো মা পার্বতী রূপরে হ্যাঁ তো পার্বতীଙ୍କୁ ଦେଖିକରି ସମୁଦ୍ର ଦେବ ସହି ନି ପାଏ হ্যাঁ হ্যাঁ ଆଉ ଆସିକରି ତାଙ୍କୁ ପ୍ରେମ ଭିକ୍ଷା ମାଗିଲେ মাংলি গো ଯେ ମୁଇଁ ତମକୁ ବିବାହ କରିବି হ্যাঁ ମା ପାର୍ବତୀ କ୍ରୋଧ ହେଇଗଲେ ମୁଇଁ ଯାହାର ପାଇଁ ଜନ୍ମ ହେଇଛେ ଶିବଙ୍କୁ ପତି ରୂପରେ ଗ୍ରହଣ କରିବି ବୋଲିକି ଶିବଙ୍କର ତପସ୍ୟା କରୁଛେ ହଁ। ଆଉ ତୁମେ ମୋର ତପସ୍ୟାରେ ବିଫଳ ଆଣୁଛ হয় গো তো ক্রোধ হয়ে সমুদ্র দেব আর পার্বতীଙ୍କୁ কহিলে হুম হে ছাড় ব্রহ্মচারীকে তুমি বিবাহ করে কাই লাভ পাইব হয় গো। মুই গোটে এতে শক্তিমান যে মুই চাহিলে সমস্ত ধরাপৃষ্ঠকে মুই সুসরু বঞ্চি পারুছে হ্যাঁ। সমস্তে মোর পানি পিউছন আর হয় গো। তুমি মতে মনা করি ছাড় ব্রহ্মচারীকে বিবাহ করব হ্যাঁ হ্যাঁ ই কথাকে যেতেবেলে মা পার্বতী শুনি পাইলে তুমি এতে গর্ব সমুদ্র দেব হয় গো। ই তোমার পানি পিউছন বলি করে তোমার গর্ব এতে হই গলা হ্যাঁ। যে মুই তোমাকে অভিশাপ পে দেউছে দেউছে। সেন পানি পাই তুমি গর্ব করিছ হ্যাঁ। আজি তোমার সমগ্র সমুদ্র লুণিয়া হয়ে যাব হয় গো মা পার্বতীঙ্কর অভিশাপ্য কারণରୁ হ্যাঁ সমুদ্র পানি লুণ হয়ে গেল হেই গলা বুঝি পারুছ হ্যাঁ হ্যাঁ তো সেই লুণকে রাবণ মিঠা কর্মী বলি করে পরিপ্রকাশ মনে ভাবিছিল হ্যাঁ হ্যাঁ ইটা গোটে তার ইচ্ছা ଥିଲା ଥିଲା গো ଏହିପରି ଜାଣ ଏ ପୁରାଣର ବିଧାନ ପୁରାଣର ବିଧାନ হ্যাঁ হ্যাঁ ବୁଦ୍ଧିରେ କ୍ଷମା କର ହେ ସଭାର ଜନ ହି ସୁଜନ ହି ଜନେ ସୁଜନ ଯାହା ଅଛି ପୁରାଣ ପ୍ରମାଣ ହେ ଯାହା ଅଛି ପୁରାଣ ପ୍ରମାଣ ହେ ସୁଜନ হে জনে ସୁଜନ
तुझे दुल्हन सजाऊंगी, तुझे अपना बनाऊंगी। यहाँ दे तुमर दादा आसबार समय है हाँ हाँ बाकी कथबार्ता पर कहना गोटे लोग थी ना नेबे समस्त बोर हो जिबे हाय गो पिला के कहो हमको घर नहीं छाड़बे पिला गो ओ माँ आमके गाँ घर नहीं छाड़ा हो ए माँ छाणबाटा छाणबे जे के ते जीवो तमे क्या गाना रखी जी एने तेने जीवा लागी गाते बोलवा लागी स्कूटी अछि हाँ गाय सिलेट फाइ सिलेट एरिया जीवा लागी बुलेट धार से তোমার বুলেট ধারা হেনতা হইলে ई मोर मामू गो मामू जे होय गो मोर गेला मामू ई हमको नहीं छाड़ो गो हाँ हाँ ये पिला घरे के जीवो হয় হয় বিরাট হইছে। मामू गो मामू होय गो मोर गेला मामू हमको नहीं छाड़ो गो पिला घरे के जीवो कहीं नहीं सहा के परवाह कहीं नहीं सहा के परवाह जानो चको के तेरे जानो ई मोर मामू गो मामू होय गो मोर गेला मामू हमको नहीं छाड़ो गो पिला घरे के जीवो कोला ई दिल का काजा करू दीवाना गो मई धरी देखो तुई छने তুমি মোর গো হেলা সপনা मोर लागे बिसले दे सपना कौन थी मेरे अपना थी आई मिस यू सपना आई তুই তো মোর পহলা সপনা দিল কা কাজে করু দিবানা দিল কা কাজে করু দিবানা গমাই তুমি মোর পহলা সপনা তুমি মোর গো পহলা সপনা और फूल पड़ला पोता फावलो আগো চোর বলি মতে কায়ে যে ভাবুছ কায়ে যে ভাবুছ কায়ে যে ভাবুছ आमे हेंता नुहे से ধরে চিনি দেখ মুই তো নন্দর কানা তুমি মোর গো পহলা সপনা
ঝুলি গ 3 দিনরে পুতুনা স্বর্গর অপসরী পুতনা সুন্দরী মারিথিলি পিস পোনা পোনা গোরস পি করে মরে দেলা জানিছ তো পিলা কেতাছে মুই আদি লাগি তার সব মুই সং ছানি দেলি মর্ডরর পিলা নারী হত্যা করিছ তুমি গোটে মোরা বেশর্মিয়া এই মামুকে মারি দেলা নিজে মাকে হ্যাঁ সখা লোককে গোটে মনুষ পিলা মারি যাইছন এ মা টুকি লোক বদমাস করে নিজকু পড়িলে প্রমাদ গো গুরু ব্রাহ্মণ শিরচ্ছেদ পরশুরাম তার মা রেণুকাকে কে যে পূজলা জানছ হ্যাঁ সত্য লাগি বেকার কাম কলা তার বুয়া পূজি দেব লাগা ডলা পূজি দেলা মাই গো আহ, ই যৌবন ধন যৌবন নর হয়ে চিরদিন গো মাই ନାଇଁ। ইহাতে যেন সুন্দরী নেই দিশুছ যেতেবেলে বুঢ়া বুঢ়ী হয়ে গো ঠেঙা গোটে 3 গুড়িয়া হয়ে এন্তি নে বাগা তোর ননি কুকুর যে সুঙেনি মাকড় যে ডুঙলি আঠন মছি মছি তোরা যে আমি এই যুবা যৌবন ধরিছি যে তোমার লাগি কে আমি তো বাহা চাহে হেলা নারী মানে না এলো আগো গলা গুঞ্জ মালি আসে হলি ঝুলি গ 3 দিনরে পুতুনা স্বর্গর অপসরী পুতনা সুন্দরী মারিথিলি পিপনা বলে বিশ্বর কুলে ঘে ধর মতে লাড় ঘে কর গো আর মতে ভাল করি তুই দেই তো চুমা মতে ভাল করি তুমি দেই তো চুমা তুমি মোর গো পহলা সপনা দিল কা কাজে পড়ু দিওয়ানা দিল কা কাজে পড়ু দিওয়ানা গমাই তুমি মোর গো পহলা সপনা ये मोर दिल की रानी कोचोबा ए आरसा अरे कोचोबा नहीं मारे प्यार करिए जो अब फूल खुशी ले पुना है बानुनी को আজি ভেট পড়মি কাকে ভেট পড়মি শুনে বাবু জিওর দেখা করমি এমর কুলফির রানী চকবা তোকে মিস করতে পারো না এমর কুলফির রানী চকবা তোকে মিস করতে পারো না হেন তো কথা নাই কহ মৌন মৌন আচ্ছা কেন মৌন सोलो गले 17 আগো শুনি রাধিকা হইলে মৌন মদন ওরতে নন্দন নন্দন রাগে কবা ডাকু মাইলে লাতে ভিঠিলা গলা খঞ্জা সহিত শ্যাম ভিতর ই উঠরাই বলি তনি বুঝ তুলি নারায়ণ নারায়ণ যাই পলঙ্ক পরা বসিলে নারায়ণ কৃষ্ণଙ୍କୁ କରନ୍ତି ଦୋଲି ନ କାନ୍ଦ ମୋ ବନ ମାଲି ମୋ କୃଷ୍ଣରେ ତତେ ଦୁଧ ଭାତ ଖୁଆଇବି ମୋ କୃଷ୍ଣରେ